বিছনার এক কুনাত পড়িয়া গিয়া ঘুমাউক্কা। যদি আমার শরীলো টাচ পড়বো, খুব খারাপ অইবো কইয়া দিলাম। আচ্ছা, ঠিক আছে, আমি বিছনার এক সাইডো ঘুমাইতাম। মরার বয়স অইছে বেটা, খিয়ালও নাই, রঙ্গলীলা করের, আটর বয়সী ফুরি বিয়া করিয়া। ওই রে সোনা, তুই ঠিক রে, অত ডাকাডাকি করো কেনে? হায় রে হায়, ই রাগ দেখাইয়া মাতো কেনে? তে তুমার লগে কিলান মাততাম, হুনি? তুমি আমার বাপর গেছ থাকি তুমার টেকা দি তুমি আমারে কিনিয়া আনছো, কিন্তু আমি তো তুমারে মন দিছি না, আমি তো তুমারে সারা জীবন কি এ দুনিয়া অইলো আতর মুঠিত বেটা। অইন, হুনউক্কা একটা কথা। টেকা দিতে পারলা। ইটা কুন কপাল? আবু লুলু আল মজলেমর নাই মিয়া বিয়া করলা। বউ লইয়া সুখে শান্তিতে থাকার লাগি। মেরে তুমি ভুলি গেছো। ইতা কিতা কও তুমি? আমি তুমারে ভুলি যাইমু কিলা? ভুলি গেলে কিতা আমি তুমারে খবর দিয়া আনি নি? কও চাইন, হুনো। সুমনা তো মনে অয় নয়া বউ। ইতা করবো কিলা? আহা, নয়া অউক আর পুরানো অউক তো হুনো, আমারে নানি তুমার টেকার গরম দেখাইও না। তুমার টেকা নানি ইতা রক্ত চুষা। এর, ইলান কথা কইও না, বুঝছো নি? মনর মাঝে বড় আঘাত লাগে, মানে অইবো। ওরে ভাই, ঠিক কথা কইছ। একটা কথা আছে আনি, কবিতাত তো লেখা আছে, কবি হইয়া। ইতা কিতা কও বা দামান? আমার ফুড়িয়ে তো ইতা করার কথা নায়। এরে, এক কাম কর, আমার ফুড়ির অইলো সোনার মাঝে বড় শখ। ডান্স করবো, আছে না? ও মাই মাই, ও বয়সে অত মন চায় নি হি? হে রে, তুমার ও চেহারা একবার আয়নাত দেখছো নি? কিতা বেটি, কিতা করছত? বাপর তো আর মান ইজ্জত আর কুন্তা রইলো না। তুই আমরার ওলা মান সম্মান মারতে আসলি নি? আমরার মুখো চুন কালি দিলে তুই। দে, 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 দে। ভালোবাসা ছাড়া মানুষ সুখের ঘর বানায় না। টাকা দিয়া মন মিলে না রে ভাই। জোর কইরা সংসার টিকে না। কিতা গো, সুমনা বেগম, কিতা? ই গমট ফুলাইয়া দেখা যায় বইতা। সারাটা দিন তো খালি কান্দিলায় আর কান্দিলায়। আর কত কান্দিতায়? অখন একটু মাতো তো। না কান্দিয়া উপায় আছে নি? আপনার চেহারা দেখলে আমার ডর লাগে। হায় রে আল্লাহ, ইখানো ডরানির কিতা আছে? বিষয় বুঝলাম না রে। ওই দেখো, তুমার গলার মাঝে বুঝছো নি, কত টেকার আমি গলার হার বানাইয়া দিছি, একবার চাইয়া দেখো। হার আর গয়না দিয়া কিতা করতাম? আপনে তো আমার বাপর বয়সী, আপনে যে আমারে বিয়া করছইন, আপনার কিতা একটুকু শরম লাগছে না? টেকা থাকলে গো সুমনা, শরম নাই। টেকা দি নানি সবতা কিনা যায়। সবতা নানি কিনা যায় না। আপনে একটু হরিয়া বউক্কা, আমার শরীলো নানি খালি গিরগিরি করের। ইয়াল্লা, ইতা কিতা? বাসর ঘরো কিতা বউয়ে অলান কথা কয় নি, জামাইর মাত কথার জামাই কান্দাত বইলে শরীলো গিরগিরি করে, হে? তে কইতাম না তে কিতা করতাম? আপনে তো আমার নানার বয়সী, আস্তা একটা বুড়া বেটা। ইয়াল্লা, ইয়াল্লা। ইতা কথা কইও না গো। বড় শখ করি বিয়া করছি আমি তুমারে। ও শখ নানি চুলাত গিয়া জ্বালাউক্কা, আর বিছনার এক কুনাত পড়িয়া গিয়া ঘুমাউক্কা। যদি আমার শরীলো টাচ পড়বো, খুব খারাপ অইবো কইয়া দিলাম। আচ্ছা ঠিক আছে, আমি বিছনার এক সাইডো ঘুমাই থাকমু গিয়া। খবরদার, আর একটা মাত মাতবা না, একটা মাত মাতইন যুদি আমি ধাক্কা মারি নিচে ফালাই দিমু। যততাউ করইন না কেনে, আপনে আমার দেহ পাইবা কিন্তু মন পাইতা নায়। মন দিয়া আমি কিতা করতাম, দেহ পাইলে অইছে। বুড়া বেটার মাত হুনো, বদমাশ বুড়া বেটা, আমার কান্দাত আইবায় না। হায় রে কপাল, টেকা পয়সা খরচ করি বিয়া করলাম, এখন তো দেখরাম শখ আহ্লাদ পূরণ অইতো না। টেকা আছে, ইটা তো আপনার ভাগ্য, নাইলে আপনারে কেউ ভিক্ষাও দিলো না অনে। আপনার যে চেহারা। হায় রে হায়, দুনিয়ার মানুষে হুনছি কয়, বাসর ঘর অইলো মধুর ভালোবাসার ঘর। আর আমার দেখরাম তিতে মুখো দেওয়া যার না, খালি টেঙ্গা টেঙ্গা মাত হুনা যার। জিকাইমু চাইন তুমার বাড়ি ঘরো গেলে, তুমি তো তিতা কেনে? জিকাইন যেন, আপনার মতন বুড়ার লগে আমি তিতা তিতা মাততাম না, তে মিষ্টি মিষ্টি মাত মাততাম নি? হায় রে হায়, মানষে একটা কথা, দুনিয়ার টেকা যুদি থাকে তুমার, তাইলে দুনিয়ার সবতা মিলে, বাঘর চউখও মিলে। আর সিলেট মাজন পট্টিত যুদি যাও, সত্তার মিয়ার দোকানো টেকা থাকলে সবতা পাইবায়, কুনু খালি আতে আইতা পারতায় না, সবতা মিলে। কিন্তু বউর মনটা মিললো না রে কপাল। ইতা লেইচট্টির মাত মাইত্তা কুনু কাম অইতো নায়, আমার তো মন পাইতা না। এক কাম করইন, আপনে নিচে ঘুমাইন, আমি উপরে ঘুমাইমু। আচ্ছা গো ধন, জোর করি তো কুনু কিচ্ছু অইতো না। এর, কইরাম, হাছা কইরাম, ঘুমাই থাকতাম নিচে গিয়া। কানে কম হুনইন নি? আচ্ছা গো ধন, আচ্ছা। বুড়া বেটারে কষ্ট দিলে। লাইটগু অফ করিলাই। এ রে! হে? ইতা কিতা মাতইন? লাইট অফ না করলে ঘুমাইবে কি? না, না, আপনারে দিয়া বিশ্বাস নাই, বুঝছইন নি? লাইট জ্বালাই থাকবো, শেষ কথা। ইয়া, ই কিতা ভাই, তো দেখা যায় বাঘ কিনিয়া নিলাম টেকা দি, হে? কইরাম লাইট জ্বালাই থাকতো। খানে কম হুনইন নি? তে ওখানো ঘুমাই যাই। না, তাইলে আমি নিচে ঘুমাইমু, আপনে উপরে ঘুমউক্কা। দেখো না, এরে বাস। বড় হুয়াক করি বিয়া করছি। আচ্ছা, তুমার আত খান্তা দরবার দিতায় না নি? না, কইলাম না নি। ইস, মাতাইবা না, আমার ভালা লাগে না। আচ্ছা গো, ও খুলি। ইগু আমার সামনে খুলরা কিতার লাগি? ইয়াল্লা, তুমি তো আর বাড়া কেউ না, তো বউ। বউ। মন মিলে না রে ভাই, জোর কইরা সংসার টিকে না। চোখের পানি। কিতা কইতাম রে নজর আলী, ফুড়ি এগু বিয়া দিয়া ঘর টেকা দি ভরিলাইছি, দামান্দে টেকা দিয়া গাড়ি বালাই দিয়া। তুমি তো আছো রে বা টেকার চিন্তাত। হিবায় তুমার ফুড়িরে, বাপের বয়সী এক বেটা পাইয়া আটের আর কান্দের। হিঙ্গা, হিঙ্গা। দূর বেটা, টেকা থাকলে বয়স দি আর কিতা করে? টেকার নাম অইলো জয়রাম। টেকা থাকলে অয় হকল কাম। চাচা, টেকা দিয়া দুনিয়ার হকলতা মিললে অইলে ভালোবাসা মিলে না রে বাবা, ও ভাই, দুগু ফালাই দিও। এরে গো, ফুড়িয়ে নু ফোন দিছিল। ফুড়িয়ে ফোন করি কিতা কইলো? ফুড়িয়ে আর কিতা কইতো? ফোন দিয়া আমার গেছে কান্দের। কর বুড়া এক বেটার গেছে বিয়া দিছো, বেটারে দেখলে বুলে তার শরীলো জ্বলা উঠি যায়। মনে কয় আমার ফুড়িরে সুরতাপে বা, তাইরে কইও নাফা খাইতো, নাফা খাইলে কমি যাইবো। আর মনাইর কথা যে কর, ইলা মনাইর মতো দামান, ধনী দামান পাওয়াটা খুব বড় টাফ ব্যাপার। তাইর ভাগ্য গুণে পাইছে। কপাল গুণে নায় চাচা, কপাল গুণে নায়, ইটারে কয় পুড়া কপাল। কপাল দুষে ইলাখান এগু জামাই পাইছে সুমনায়। হা হা, এই যে মনাই মিয়া, টেকার পিছে দৌড়তে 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 বিয়ার বয়স যে কুন সময় খুয়াইয়া মরার বয়স অইছে বেটা, খিয়ালও নাই, রঙ্গলীলা করের 18 বয়সী ফুড়ি বিয়া করিয়া। ওই রে সোনা, তুই ঠিক কইছস রে পুত। আস্তা গাঁওর মানষে আশাআশি করের, মাতামাতিও করের। বাপর বয়সী বেটার গেছে বুলে বিয়া দিলাইছে ফুড়িরে। মাতলো করি মানষে তো কততাউ মাততো পারে, মাতে না। গাঁওর মানষে যুদি আমি না খাইয়া থাকি, আইয়া জিকা করবো, "নবা অলি মিয়া ভাত খাইছো নি?" ইতা মানষে মাতবো, ইতা কানো লইতায় না, অখানো দি হারাইতায় আর অখানো দি বার করতায়। চাচি গো, তুমি চাচার লগে যুক্তি তর্ক দিয়া মাতিয়া পারতায় নায়, বুঝছো নি? বেচারা অইলো গিয়া নষ্ট, আরক নষ্ট অইলো গিয়া মেম্বার। অউ নষ্ট মেম্বার আর আমার চাচা যে মিলিয়া, এই কম বয়সী সুমনা আমার অত মায়ার বইনগুতারে এমন এক জাগাত বিয়া দিয়া, মেম্বারে পাইছে কমিশন, আর বেটায় পাইছইন টেকা। ওই রে বাবা, তুই ঠিকউ কইছস, আমার তো ডর করের, আমার ফুড়িয়ে কুনু অঘটন ঘটাইলায়। কুনু অঘটন ঘটাইতো নায়, 2 দিন পরে এমনেউ ঠিক অইবো। চাচা, বেশি লোভ করিও না। আগুনের মাঝে কাপড় পেঁচাইলে, তেনা পেঁচাইলে তো আগুনে কাপড় ধরবো, তেনাত আগুন জ্বলবো, দাউ দাউ করিয়া বাড়বো। এ বেটা, তুই বেশি মাতিস না, তোর বুদ্ধি লইলে অইতো নায়। তোর বুদ্ধি তো অইলো মানষর বাড়িন্তর কাফো, আর অলি মিয়ার বুদ্ধি অইলো আকাশো। অইছে, মুখখান বন্ধ করো। দামান বেটা যুদি নাইন, তে তো বালা বুরা খাবানি লাগবো, বাজার হাট করতায় না নি? বাজার তো করমু, অলি মিয়ায় বাজার করতে করতে তো নাই শেষ। দামান যখন আইরা, খাসি একটা জবো করমু, জবো করিয়া খাসি খাবাইমু, খাবাইয়া জামাইর পকেট তনে টেকা লইমু। চাচা রে বা, তুমি তো হিটলাররে ফেল মারাই দিবায়। যে বুদ্ধি তুমার, দামানরে বানাইছি একবারে টেকার মেশিন। হিগু তো কার্ড হারাইয়া টিপা মারলে টেকা বার অয়। আর তুমার যে দামান, খালি মুখ দি কইবায় আর খালি টেকা বমি করবো। এখন নি আইলায় জাগাত। অলি মিয়া এমনে এমনে বুড়া দামান্দর গেছে বিয়া দিছইন না, টেকার মেশিন দেখিয়াউ বিয়া দিছইন। এরে, আমার একটা কথা হুনো, তুমি কিন্তু টেকা নিশা থোড়া বেশি করিলাইরায়। একটা কথা মাথাত বালা করি রাখো, আইজকাল তো টেকার নিশায় সুখ অয় না। আমার ফুড়ির সুখ শান্তি বড়, টেকা বড় নায়। অইছে গো সোনা, তোর গাজির গীত খান্নার বন্ধ কর। চাচি, পুরা চা দিলাই গো, দুধ চা দিলাই এক কাপ, চা খাইছি না আইছি অন্তারে। অউ যে চা কুটলে, ই চা টেকা দিয়া না, চার বাজার। ও বাবারে, চার হিসাব পরে, আগে সিগারেট একটু দেও, আগে খাইছিলাম বাক্কা মজা ও তো আইলে জাগাত, অউ যে সিগারেট আয়, সিগারেট দিয়া তোর বাপে মাগনা দেয়নি? ইয়াল্লা, দিলাও রে ভাই, একটু সিগারেট দিলাও, একটু ও তো সিগারেট। টেকা দিয়া না লাগে, অউ টেকাটা পাইতাম কইতো নে। অউ দামান্দে যদি না দে, তে আমি চলমু কিলান? অনো খাইলে? ও ভাই, মেশ দেও, মেশ দেও, মেশ দেও। আচ্ছা, মানুষ অইলায় না, টেকায় করছে তুমায় কানা। অইছে খাইলে? টেকায় করছে তুমায় কানা। বাপের বয়সী বেটার গেছে দিছো তুমি ফুড়ি বিয়া। ছন্দ মিলে না। আর পুরো কইলাম, এরে, হুনো চাচা। সুমনার জীবনটা কিন্তু নষ্ট করিচ্ছ তুমি। এই একবারে পুরা নষ্ট করিচ্ছ। আহা, কি দুঃখ লাগে, কি কষ্ট লাগে। এই বুড়া বেটার সংসার কিলাখান করতো, এই জুয়ান ফুড়ি বয়স অইছে না 18। ছি, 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 ছি। নষ্ট অইছে না। আমার ফুড়ি সুখে শান্তিতে আছে, টেকার উপরে থাকের আর ঘুমায়। তোর ই চিন্তা করা লাগতো না। এক কাম করো, টেকা 5000 দিছো, আমার ঋণ। আও আমার দামান, দামান দিয়া টেকা দিল, তোরে 5000 দিমু নে। এই সুমনা, সুমনা বেগম, এই। কিতা অইছে? অত ডাকাডাকি করো কেনে? হায় রে হায়, ই রাগ দেখাইয়া মাতো কেনে? তে তুমার লগে কিলান মাততাম, হুনি? কিলান মাততাম? একটু মিষ্টি মিষ্টি মাতো, নয়া বিয়া অইছে। খাইয়ার কাম পাইছি না। তুমার লগে মিষ্টি মিষ্টি কইরা মাততাম। তুমি যুদি মিষ্টি মিষ্টি বেটা অইতায় না নি, তাইলে মিষ্টি মিষ্টি কইরা মাতলাম নে। বুড়া টেংরা বেটা। আহা, ইলান মাতিও না, কষ্ট লাগে তো। এরে, ওই দেখো, তুমি মাছ খাও, খাইছ করি, বুঝছো নি? অউ বেগর মাঝে একবারে তাজা পদ্মার ইলিশ আনছি তুমার লাগি। মাছ দিয়া আমি কিতা করতাম? আমার রান্দার মুড নাই। রান্দার মুড না থাকলে অইবো নি? এরে, না খাইলে ই শরীর ইতানু তো নাই থাকবে নি, কও চাইন। খাইলে তো তুমার শরীর ফিট থাকবো। হুনো, আমার শরীর নান ঠিক আছে, ফিট আছে। তুমি বুড়া বয়সে তুমার শরীর ফিট করি কিতা করতায়, হি? দুই দিন পরে মরি যিবায়, মরিয়া নানি কবরো যাইবায় গি। নিজর চিন্তা করো, আমার চিন্তা করিয়া তুমার লাভ নাই। ইয়াল্লা বউ, এরে, ইতা কিতা মাতো আর কিতা? বলে কি মাত মাতিও না, বুঝছো নি? মনে চায় হাজার হাজার বছর তুমারে লইয়া সুখর সংসার করিয়া বাঁচিয়া থাকতাম, বুঝছো নি? এরে বাচ্চা, মাছ রান্ধো, খাই দেও, যেন মজা করি, তাজা পদ্মার ইলিশ আনছি। শখ কত। হুনো, তুমি আমারে বিয়া করছো, আর এখন চাইরায় কিতা? আমারে লইয়া তুমি ভাত খাইতায় মাছ দিয়া? তুমার লগে খানিত বইলে নানি আমার বমি আয়, বমি, বুঝছো নি? তুমার অউ মাছ নানি তুমি বিলাই দিয়া খাওয়াও, যাও। ডাকাতি, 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 ডাকাতির উপরে আটু পানি। এরে বউ, হুনো বাচ্চা, অউ যে উঠিয়া কইলা নি বিলাইরে মাছ খাওয়াইলতাম, মাছর দাম জানো নি কত? একদম 1500 টেকা দিয়া আনছি। হুনো, আমারে নানি তুমার টেকার গরম দেখাইও না, তুমার টেকা নানি ইতা রক্ত চুষা। এরে, ইলান কথা কইও না, বুঝছো নি? মনর মাঝে বড় আঘাত লাগে, মানে কষ্ট অয় ইতা কথা কইয়া। আমি টেকা কষ্ট মষ্ট করি, বুঝছো নি, রুজি করছি, রুজি করি টেকা জমাই, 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 জমাইয়া, বুঝছো নি, অনেক টেকার মালিক অইছি। তুমার মতো সুন্দরী বউ বিয়া করি সুখর সংসার করতাম। হাছানি, সুন্দরী বউ তো পাইছো, এখন আপনে যাইন, ঘরো যাউক্কা। আচ্ছা, যাইমু নে, এরে বউ যা। আমি কইরাম কিতা জানো নি? আমি গিয়া রান্ধিলাই, তুমি খালি কষ্ট করি খাইতে পারবায় নি, কও চাই। তুমার আতর রান্দা খাইতাম? উয়া, থু, তুমার আতর রান্দা খাওয়ার চেয়ে আমি বিষ খাইয়া মরা বালা, তাও তুমার আতর রান্দা আমি খাইতাম না। দুয়াই ডাকাতি, দুয়াই ডাকাতি, আল্লাহ, ইতা কুন কপাল? আবু লুলু আল মজলে মনাই মিয়া বিয়া করলা, বউ লইয়া সুখে শান্তিতে থাকার লাগি, অখন দেখা যায় অশান্তির সংসার অইগেছে। শান্তি পাইতে অইলে আমার কান্দা থাকি হরিয়া যাওগি, আমারে ডিস্টার্ব করিও না। জানে মা, তুমি আমার বিবাহিত বউ, বুঝছো নি? ফুল্লি তুমারে ডিস্টার্ব করার অধিকার আবু লুলু আল মজলে মনাই মিয়ার আছে। অধিকারর গুষ্টি গিলাই। আমারে জোর করি বিয়া করিয়া এখন চাইরায় নি অধিকার খাটাইতায়, ইতা জীবনেও অইতো নায়। না, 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 সুমনা বেগম, এরে, তুমি নানি আমারে ভুল বুঝরায়। আমি জোর জবরদস্ত করিয়া তুমারে বিয়া করি। তুমার বাপে অলি মিয়া, বুঝছো নি, খুশি মনে, ফুল্লি খুশি মনে তুমারে আমার গেছে বিয়া দিছইন। আমার বাপে তুমার টেকার লুভে তুমার গেছে বিক্রি করছইন, কিন্তু আমি তো তুমার গেছে বিক্রি অইছি না। হায় রে হায়, কুন মাত থাকি কুন মাতো যাইরায়, বুঝছো নি? এরে হুনো এখান কথা। ইনান দিবিদি মাত না মাতিয়া, বুঝছো নি? যা ঝামেলা না করিয়া যাও, ঘরো যাও। আর বুঝিলাইছি, মাছ খাওয়ার আমার কপালো অইতো না, ভিতরে মাছ হামাইতো না। আমি এক কাম করি, হোটেল থাকি নানি খানি লইয়া আইও, দুইজনে খাইলিমু, খাইবায় নি? হোটেল থাকি খানি আনিয়া নিজে খাও, খাইয়া মরো, আমারে খাওয়ান লাগতো না। লা হাওলা ওয়ালা, এরে, দেখো চাইন, আল্লাহ বাঁচাইছইন। হারছিলাম না, মুখ চেপা করি। হায় আল্লাহ, ই কুন পাপ করছিলাম আমি? টাকা দিয়া মন মিলে না রে ভাই, জোর কইরা কিতা করছো? তুমার বুড়া জামাইর খবর কিতা? খবর আর কইও না রে সোনা, ই বুড়া বেটারে দেখলে নানি আমার সারা শরীলো খালি জ্বলে, খালি জ্বলে। সোনা দিয়া আমি তো আরো কই মনে হয়, টেকাআলা জামাই পাইয়া আফজল মিয়ারে তুমি ভুলি গেছো। ইতা কিতা কও তুমি? আমি তুমারে ভুলি যাইমু কিলা? ভুলি গেলে কিতা আমি তুমারে খবর দিয়া আনি নি? কও চাইন, হুনো। টেকা দিয়া নানি মানুষর মন পাওয়া যায় না। আমি আগে তুমারে যেলান বালা পাইছি বিয়ার আগে, এখনো বালা পাই, আর সারা জীবন বালা পাইয়া যাইমু। বালা পাইয়া আর ভালোবাসা দিয়া তো সুমনা পেট ভরে না। আচ্ছা, তুমি আমারে একটা কথা কও চাইন, অউ মনাই বুড়ার কিছু টেকা পয়সা আতাইতা পাররায় নি? চেষ্টা তো কররাম, কিন্তু বুড়া নানি টেকার দিক দিয়া খুব চালাক। আমার গেছে মনো অয় বুড়ায় সব টেকা পয়সা আলমারিত থয়। তুমি এক কাম করো, আলমারির চাবি কুনানো থয় অখান আগে জানো। চাবি তো আমার জানা মতে বুড়ার কমরো থাকে, তাও তাগাদি বান্দা। বুদ্ধি খাটাও, রাইত যখন বুড়া ঘুমাইবো, তার কমরো থাকি চাবি একটা লইয়া নানি, আলমারি খুলিয়া সব টেকা তুমার কবজাত আনবায়। ইতা কিতা কও তুমি? ইতা টেকা দিয়া আমি কিতা করতাম? আর বুড়ার টেকা লইয়া আমি কই যাইতাম? ইস, সারা রাইত গাজির গীত গাইয়া সকালে উঠিয়া কয় সোনাবান বেটা না বেটি, আমি অত সময় কিতা কইলাম? তুমি টেকাগুন লইয়া আইবায়, আমার গেছে আইবায়। আর আমি টেকা সহ তুমারে লইয়া শহরো যাইমুগি। গিয়া একটা ব্যবসা বাণিজ্য করমু, আর তুমারে লইয়া সুখের একটা সংসার করমু। ইয়াল্লা, ইতা কিতা কও তুমি? ইতা যুদি আমার বাপে হুনইন, আমারে আস্তা রাখতা নায়, আমারে জানে মারিলিবা। আমি তো টেকার পাগল নায়, আমি যুদি টেকার পাগল থাকতাম, তাইলে তো বেটারে আমি বালা পাইলাম নে। আহা, তুমি তো টেকার কাঙ্গাল নায়, তুমি আমার কাঙ্গাল, আমার পাগল, আমার লগে তুমি সংসার করবায়। আর তুমার বাপর কথা কইরায়, তুমার বাপ অইলা গি টেকার কাঙ্গাল, খালি বান্ডিল একখানে তুমার বাপর মুখো ইটা মারি ফালাইমু, দেখবায় নে বেচারা হো ঘুম দিবা। আর তুমি আমি মিলিয়া সুখের শান্তিতে সংসার করমু। ইতা তো আমার ডর করে, আর বুড়ায় যুদি ইতা জানে, তে তো আমার উপরে বিচার খাড়া করবো। আহা, ডরাইলে অইতো নায় তো, ডরাইলে কুনু মন্তে অইতো নায়। একটা কথাই আছে নানি, সাহস ও লক্ষ্মী। তুমি সাহস করো, আর যুদি ডরাই যাও, তে তো কিচ্ছু অইতো নায়। তুমি আফজল মিয়ারে পাইতায় না, আফজল মিয়ায় তুমারে পাইতা নায়। অউ খালি চাইয়া চাইয়া দেখমু একজনে আরেকজনরে, আর কিচ্ছু করার থাকতো নায়। তুমি চিন্তা করিও না, আমি আজকে রাইত চেষ্টা করমু বুড়ার কমরো থাকি চাবি আনার, আনিয়া টেকা আনমু। কিন্তু আমার নু আফজল ইতা ডর করের। আহা, সুযোগ কিন্তু বারবার আয় না, একবারউ আয়। অউ একবারে তুমি কাম করতে অইবো, বুঝলায় নি? পারমু নি? পারবায়, পারবায়, সাহস ও লক্ষ্মী। জীবনে রিস্ক না লইলে আগুয়াইতায় পারতায় নায়। হুনো, আমি নানি টেকা পয়সা সবতা রেডি রাখরাম। আমি যখন তুমারে সিগন্যাল দিমু, তুমি ফট করি আইবায়। তুমি কুনু চিন্তা করিও না, তুমি খালি আফজল মিয়ার টাওয়ারে একটা সিগন্যাল দিবায়, সিগন্যালর লগে লগেউ আফজল মিয়া তুমার নেটওয়ার্কো আজির, আর আইয়াউ তুমারে লইয়া গোয়িং টু গাঁও ছাড়িয়া শহরো। বাক্কা সময় ইনো গফ কররাম, যাইগি, হে কুনবায় দেখিলিবো, বাদে সমস্যা অইবো। তুমি থাকো, আমি যাইরামগি। কথা যেন মনো থাকে। আচ্ছা। আজকে উবা তুই। ইয়াল্লা। এখন ইতা না, কেউ যুদি দেখে, তাইলে আরো কততা ভাববো। আমি যাইরাম। মনো থাকে জানো, খালি আমার নেটওয়ার্কে একটা কল দিলে। টাকা দিয়া মন মিলে না রে ভাই, ভালোবাসা জোরে। ও মেম্বার সাব, ও মেম্বার সাব, খাড়াও, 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 খাড়াও। ঘটনা একটা ঘটি গেছে, জব্বর একটা খবর লই আইছি রে বাবা। কিতা বেটা, কিতা অইছে? কুনু চুরও ধরছত না কিতা? আরে বাবা, চুর না, আবার চুর কইতে এখন। প্রেমিক চুর, খালি একজন নায় তো, যুগল। একবারে ডবল চুরি, ডবল চুরি, নিজ চউখে, নিজ চউখে নজরে দেখি আইছি। ফালতু কথা বাদ দে রে বা, কিতা মাতে তুই ক্লিয়ার করি ক। ইয়াল্লা, চাচা, কিতা কইতাম? নিজ চউখে যা দেখি আইছি, নিজ চউখে যা কইতাম পাররাম না রে বা, চাচা, অলান শরম করে রাখি, বুঝছো নি? অউ যে মনাই মিয়া বুড়া, বেটার যে বউ সুমনা, অউ সুমনারে দেখি আইছি আফজলের লগে। কিতা কইতাম? অউ হিদিন গেছলাম বুরো খেতো, দেখছি দুই হাফ, বুঝছো নি? অলা খালি কেউরা কেউরি কররা, এর থাকি আরো জঘন্য ঘটনা ঘটাইছিল তাইন। দিনো বা গো বা, গাছর তলার মাঝে বইয়া। ইতা কিতা কস বেটা? সুমনা তো মনাইর নয়া বউ, ইতা করবো কিলা? আহা, নয়া অউক আর পুরান অউক, অউ তো মনাই মিয়ার বউ সুমনা অখন আর মনাই মিয়ার রইছে না। মনাই মিয়ার বউ সুমনা অখন আফজলর অইয়া রাস্তাঘাটে এখানে সেখানে পিছিপায় চাপায় যেতা মনো কয় অতা কররা। আমার কত অইছে গি করতে পারলে কত গরম অইতে কি? ই রাস্তাঘাটে কিতা রে বাবা? প্রকাশ্যে দিবা লোকে। কম মাত। তোর গেছে কুনু প্রমাণ আছে? প্রমাণ ছাড়া কিন্তু মাতিস না। মনাই কিন্তু খুব বেজালি মানুষ। আর অলি মিয়া, ইগু বড়টা। ইয়া আল্লাহ রে বা চাচা, তুমারে কিলাখান বুঝাইতাম, কিলাখান বিশ্বাস করাইতাম। যদি খালি একলা ভাবি মিছা মাতিয়া থাকি, আমার জিফরে কাটি লাইবা। আস্তে মাত, আমার কথা হুন। আফজল মানুষ লুচ্চা যে, ইটা আমার জানা আছে। ও, তাইলে জাগাত নষ্ট, একেবারে নষ্ট। যেও করা, জানো নি, তার চউখে মুখে চাইতে আমি একটা লালসা, বুঝছো নি? আর হে চার কিতা জানো? হে চার মনাই মিয়ার সব টেকা পয়সা আত্মসাৎ করিতো মনাই মিয়ার বউরে দিয়া। নজর আলী, তুই এক কাম কর, অতার উপরে তুই কড়া একটা নজর রাখ। অবশ্যই রাখমু। নজর আইলে নজর, আরে সব মুখে নজর রাখতে অইবো। মাই যে বড় হুয়াক কইরা আমার নাম রাখছিলা নজর আলী। অখন কইরাম কিতা, মেম্বার সাব? মনাই মিয়ারে ঘটনা জানাইতাম নি? না নজর আলী, ইতা করা যাইস না। নয়া সংসার, সংসারটা ভাঙ্গি যাইব। মেম্বার চাচা, সংসার ভাঙ্গার চিন্তা করলে যদি অঘটনটা ঘটি যায়, সারা গাঁওর বদনাম অইব, তখন কিতা করবা? ইটা তো চিন্তা করতে অইব আপনে। আপনে একজন ইউনিয়নের সদস্য, আপনার উপরে কিন্তু ইটা দায়িত্ব আছে। আপনে যদি আগে থাকি পদক্ষেপ না নেন, ঘটনা যদি সবে জানাজানি অই যায়, তখন মুখ দেখাইবা কিলা? হুনো নজর আলী, আতে নাতে না ধরিয়া তুমি কেউরে কিচ্ছু কইতে পারতায় নায়। আগে আতে নাতে ধরো, তারপরে দেখো কিতা করি। যেখান কইছো ওখানে একেবারে আতে নাতে ধরমু। আজকে থাকি দরকার অয় দিনে রাইতে আমি মনাই মিয়ার চাইরো মুখায় বাড়ির একেবারে নজর আটাইয়া সব সময় duty, on duty থাকমু, একেবারে 44 দাঁড়ি। আচ্ছা ঠিক আছে, কুনু মারপিট করিস না, আমার গেছে আনিস। না, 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 মারপিট করতাম না। আর যদি খালি সেবে পাই আফজল, বদমাশের বদমাশে তারাইমু ফিটিয়া। আহা, আমার গেছে আনিস, আমি বুঝি। আচ্ছা, তে আমি যাই কি, আমি যাইতাম আর এখনো। জি, আচ্ছা। আচ্ছা, আচ্ছা, যাই। যাও, ঠিক আছে। যেহেতু স্বয়ং মেম্বারে আমারে দায়িত্ব দিলাইছইন, তাইলে তো আমরা পাওয়ার পাইছি, এক গাঁওর একটা পাওয়ার পাইছি। অখন আর খবর ছাড়া যাইতো না। আফজল, তুমি বুঝবায় বদমাশি কিলা করো। আর সুমনা, নজর আইলে নজর আটাইয়া পয়লা জীবনেও তুমার মুখে নজর ফালাইছলা। আর তুমি নজর দিলে আফজলর মুখে, আর অখন শেষ মুহূর্তে, হে, বুড়া বেড়ার সংসার কররায়। না, ঘটনার ঘটে দেখি বেড়া লাগে না, আমার গেছে আবার আনিল দাম। আজকে যে বউ খুশি নয়, তাইলে আর কিতা? ও সুমনা বেগম, সুমনা বেগম। কিতা অইছে তুমার, হে? শান্তি মতো কিতা ঘরো বইবার দিতায় না নি? ইয়াল্লা, ইয়াল্লা। এরে, ওই দেখো, তুমার লাগি আমি মার্কেট থাকি নয়া এখন চকচকা শাড়ি কিনি আই। ইতা হস্তা শাড়ি, আমি ফিন্দি না। কিতা কইলা? হস্তা শাড়ি মনাই মিয়া তুমার লাগি আনছইন, জি নায় রে। আবু লুলু আল মজলে মনাইর একমাত্র বউরে তাইন হস্তা মাল ফিন্দাইতা নায়। ফিন্দাইলে দামি ফিন্দাইবা। 5000 টেকা দি কিনি আনছি, দেখো তো। কে দি? দেখো। মানছো না? কিতা আর কইতাম তুমারে? বুড়া মাইনষর চয়েস। অতা শাড়ি আমি ফিন্দিলিমু নি? তুমি কিলান আশা করো আমার গেছ থাকি? আমি তো কুন্তা বুঝলাম না। নেও তুমার শাড়ি নেও। লইলাও কইছি। ইয়াল্লা, রাগ করো কেনে? রাখো না। ধরো। এর, কইরাম কিতা জানো নি? ই শাড়িটা বড় আমি চয়েস করি, পছন্দ করি। তুমি ফিন্দিলে বড় সুন্দর লাগবো, সুইট লাগবো, দেখো না। আমারে তুমার কিতা মনো অয়? জুকার মনো অয় নি? লাগে তো জুকার মনো অয়। হুনো, তুমার টেকা দি তুমি শাড়ি কিনি আনছো না, আমি পরা লাগতো নায়। তুমি পরিয়া আমার সামনে নাচো। ইয়াল্লা, ইয়াল্লা, সুমনা বেগম, তুমি কিন্তু খালি আমার উপরে কথায় কথায় রাগ করো। আমি কিন্তু তুমারে খুশি করার লাগি শাড়িটা আনছি, ইখানো রাগ গুসা করার কিতা দরকার, কও চাই? খুশি করার বয়স না নি তুমার শেষ? এখন তুমার বয়স কিতা জানো নি? তসবি পড়তায়, নামাজ পড়তায়। তসবি নামাজ পড়ি রে গো বউ, বুঝছো নি? কিন্তু আবার একটু শখ আহ্লাদ আছে না নি? বউরে লইয়া একটু গপশপ করমু, একটু রোমান্স করমু, আছে না? ও মাই মাই, অউ বয়সে অত মন চায় নি হি? হে রে, তুমার অউ চেহারা একবার আয়নাত দেখছো নি হি? টেকার পিছে দৌড়িতে দৌড়িতে বয়স কই থাকি কই আনছো, নিজেও অখন জানো না। মাতলে তো কইবায় মাতিলাইছি, কিন্তু টেকা ছাড়া তুমার যে বাপ, বুঝছো নি, অলি মিয়া, তুমারে কিন্তু আমার গেছে বিয়াও দিলো না। অত তুমার বাপে আমার টেকা দি ঘর দুয়ার বানার, আর কততা কররা তুমার বাপে, আমি তো মাতি না। আর তুমি আমার লগে সংসার করতে কততা চিন্তা কররায়, আর কততা তোর ইয়ার্কির মাত মাতরায়, আমারে অপমান কররায়। খবরদার কইয়া দিলাম, অউ মাতর মাঝখানো নানি আমার বাপরে আনবায় না। আমার বাপে ভুল করছইন তুমার গেছে আমারে বিয়া দিয়া। আমি তো সুমনা ই ভুল করতাম নায়। আচ্ছা সুমনা, হুনো আমি এখান কথা। খালি মাথা গরম করলে কিন্তু কইতে নায়, বুঝছো? আমি কিন্তু খাইশ করি তুমারে শাড়িটা আনতে। তুমি কিতা ফিন্দিতায়? না, আমি ফিনতাম নায়, ফিনতাম নায় আমি শাড়ি। তাইলে কিতা করতাম বলতে? ফালাই। ও কিতা? হ্যাঁ? ও কতটা টেকা দি শাড়িটা আনলাম? 1000 টেকা না, 2000 টেকা না, 3-4 হাজার টেকা না, 5000 টেকা দি শাড়িটা আনলাম। তুমি মাটিত ফালাই দিলে? হুনো, তুমার যুদি টেকার মায়া থাকে, তুমি আমারে তালাক দিলাও, আমারে ছাড়ি দেও। নাইলে আর যে তুমি কিতা কিতা দেখবায়, তুমি নিজেও জানো না। সুমনা বেগম, তুমারে তালাক দেওয়ার, ছাড়িয়া দেওয়া তো সহজ মনো করিও না। এখন না, বুঝছো নি, দুনিয়াত বিচার আচার আছে, বুঝছো? আমি নানি ইতা বিচার আচার ডরাই না, আমি তুমারে ঘিন্না করি, ঘিন্না করি। থু! ইয়াল্লা, সুমনা, ও কিতা করলে? আমার উপরে তুমি থু ফালাই দিলে। ও আল্লাহ, আমি ও কোন ভুল করলাম, বুঝলাম না যে আমি অত সাজা পাইরাম। শান্তির লাগি বিয়া করছি, কিন্তু অশান্তির ঘরর বাত্তি জ্বালাইরাম। সুমনা, ইতা কেনে কররায় তুমি আমার লগে কও চাই? বিয়ার আগে যদি আমারে বুঝাইয়া কইতায় যে আমি তুমার কাছে বিয়া বইতাম চাইরাম না, তাইলে তো আমি ই বিড়ম্বনার মাঝে পড়ি না। অখন কেনে আমারে অপমান কররায়? আমি তুমারে অপমান কররাম তুমার খাইছলতে। তুমি যততা করো না কেনে, তুমি আমার মন পাইতায় নায়, মন পাইতায় নায়, মনো রাখিও। হায় রে হায়, হায় রে হায়। মন যেহেতু পাইতাম না গো ধন, তাইলে কেনে আমি বুড়া বেটার গেছে বিয়া বইলায়? আর বইলায় যখন, তাইলে অখন কেনে সাতাইরায় আমারে? ইয়া আল্লাহ, আমি কুন পাপ করছিলাম রে বা মাবুদ, আর ই অখন ই যন্ত্রণার মাঝে আছি। হায় রে হায়, ও কয়দিন আগে মফুজ আলী গুতা মরি গেল রাস্তার মাঝে গাড়ি দুর্ঘটনা করি। আমি যদি মরিযিতাম ভালা অইলো নে, দেখো চাই। কত কষ্টর টেকা রে আমার। আর হে বেটিয়ে আমার অত টেকার কাপড় অখান উষ্টা মারি ফালায়। রুজিতে করছস না জীবনে, বুঝবে কিতা টেকার মর্ম, বুঝবে কিতা? হায় রে হায়, হায় রে হায়, হায় রে হায়। টেকার মর্ম যদি বুঝতে গো ধন, তাইলে ফালাইলে না, ফালাইলে না, না, ইটা বাদি। এরে, মতি ভাই, আমারে বিষ দেও পারলে, আমি বিষ খাইয়া মরি যাই। ই জিন্দেগি আর ভালা লাগে না ভাই। কিতা অইছে বা? ই বয়সে বিয়া করিয়া তুমি কান্দিরায় কেনে? ভাই রে, বউয়ে আমারে মানুষ মনে করে না, আমারে অপমান করে, অশান্তি। ও মানুষর লগে মানষে ইলান ব্যবহার করে না, তাই যেলান আমার লগে ব্যবহার করে, দূর দূর ছে ছে করে খালি। আমি তো রে ভাই তুমারে আগেও কইছলাম, বয়স আর রুচি যদি এক না অয়, সংসার করা যায় না। আহা, ভাই রে, ভাবছিলাম আগে টেকা বুঝি দুনিয়ার সব সুখ দিতো পারে, অখন দেখি না, টেকায়ও কিন্তু মানুষর সুখ শান্তি দেয় না, শান্তি নাই, শান্তি নাই। সুমনায় কিতা কয়? তাই ডিস্কো ফুড়িয়ে আর কিতা কইতো? তাই উঠিয়া কয়, আমি বুড়া বেটা, আমারে দেখলে তাইর বমি আয়, তাইর ঘিন্না লাগে, অতা বুলে। আচ্ছা, কও চাইন রে মতি, আমার কুনবায় চাইতে ঘিন্না করে গিয়া, হি? কত লেবদা লুবদা বেটা, অখন আয়নার সামনে খাড়াইলে জান যায় গি। আসলে ফুড়িগুতার বয়স কম, তাইর পছন্দ অপছন্দ আলাদা অইবো। ওরে ভাই, ঠিক কথা কইছ। একটা কথা আছে আনি, কবিতাত তো লেখা আছে, কবি কইয়া গেছে, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। হায় রে মনাই মিয়া, আগে ভাবলায় না, হালার বেটা খালি টেকার পিছে দৌড়িলায়। আর হেঙ্গা করছো, অখন ডাইরেক্ট ফাঁসি গেছো। ওটা মতি হুন, আর সুন্দর চকচকা শাড়ি আনছি। ওই দেখি, তাইরে শাড়ি দিলে নি তাইর মনটা দেয় আমারে, না কিওর দিত? আমার অত টেকার শাড়ি, 5000 টেকা দিয়া আনছি। ইটা মারি ফালাই দিছে মাটির মাঝে, ফেক ফেক লাগাই দিছে। মন মিলের না তুকাইয়া। ইটা তো তাই বেশি করিলার। আচ্ছা, তাইর বাপ অলি মিয়ারে জানাইছো নি তুমি? আহা, হে বেটারে কিতা জানাইতায়? অলি মিয়া তো আস্তা মূলে লুবি। হে বেটারে কুনু কিছু জানাইয়া আনলে হে বেটা উঠিয়া কয়, সমস্যা নাই, এমনেউ সব তো অইযিবো, মিল মহাব্বত অইযিবো, টেকা লাগাও দামান, টেকা লাগাও। খালি টেকাউ দিতে আছি, কিন্তু বউর মিল মহাব্বত মায়া দয়া পাইরাম না। অলি মিয়া মানুষ ইগু সুবিধার নায়, ইগু অইলো লুবি, টেকা দেখিয়া আনলে পাগল অইযায়। আমি অখন কিতা করতাম রে মতি? ঘরো গেলে অশান্তি, বাইরে আইলে লজ্জা, আমি তো শরমে মুখ দেখাইতে পারলাম না। আমারে একটা বুদ্ধি দে। ধৈর্য ধরো, আর আল্লারে ডাকো, দেখো আল্লায় কিতা করইন। আল্লাহ আল্লাহ ডাকি রে ভাই, যে সংসার তো আর চলে না। ওবা, গাঁওর মানষে মাতামাতি করে, বুঝছো নি? তুমার বউর মন মিলে অইন্য বায়দি। মতি, কিতা? অইন্য বায়দি মানে কিতা বুঝাইতে চাইরে? একটু ক্লিন করি কথা ক্লিয়ার কর। ক্লিয়ার আর তুমারে কিতা কইতাম? ও মানষে মাতামাতি করে, তুমার বউর লগে আফজলর লগে বুলে সম্পর্ক আছে। হ্যাঁ? ইতা কিতা কস রে মতি? অইতে পারে রে ভাই। অতার লাগি তো কই, ডিস্কো ফুড়ির মন পাই না কেনে আমি তুকাইয়া। মন পাইতাম কিলান, তাই খেজি খেজি আফজল ফুয়ার গেছে দে। হায় রে কপাল, মনাই মিয়া দন্দলা করছইন আর বউয়ে দিরা খেজি খেজি বারা ফুয়াইন্তর কাছে মন। ও মতি, তুই শিওর নি ঘটনা সত্যি নি? আমি কিন্তু তুমারে মিছা মাতরাম না। অইতে পারে, অইতে পারে, অতার লাগি বুঝছস নি, আমার দেখতে পারে না। আমার দেখতে পারে না, আমারে আনি বালা মন্দ মাতায় না। মন রে টেকা দিয়া কেউ কিনতে পারে না। কইরাম আপনার অইছে গিয়া, আপনার ফুড়ি সুমনায় তো কুনু পরিবর্তন দেখলাম না। ও বেটা, আমার ফুড়িগুতার বয়স কম। জি। ইতা আস্তে আস্তে এমনেউ ঠিক অইবো রে বাবা। ঠিক আর কুনদিন অইতো রে বাবা? মাতরাম মুখ মনাই মিয়ার উঠিয়া কইবা মাতিলাইছি দামান অইয়া, বুঝছইন? কিন্তু কথার লগে কথা অইলো গিয়া আমার উপরে তো আপনার ফুড়িয়ে রীতিমতো জুলুম করে। আপনার ফুড়িয়ে গতকাইল রাইত তনে আমারে ঘরো হামাইবার দিছে না। সারাটা রাইত মশার কামড় খাইছি, আর বারে ছাটিয়া আইছি। ইতা কিতা কও বা দামান? আমার ফুড়িয়ে তো ইতা করার কথা নায়। এরে, এক কাম করো, আমার ফুড়ির অইলো সোনার মাঝে বড় শখ, তাইরে একটা সোনার চেইন দিলাইলে দেখবায় নে, আমার ফুড়ি জাগাত আইবো। আব্বাজান, সোনার চেইন আর কত গেছা লইয়া দিতাম আপনার ফুড়িরে। সোনার হার, এর বাদে চেইন, পাওর নুপুর, এর বাদে যে নাকর জুড়া, কানর জুড়া, দিতে দিতে তে করে আলমারি ভরি ফেলাই দিছি। আর কত দিতাম, সমস্যা নাই, দিমুনে। ইতা রে বা দামান কিতা কইরায়? আমার ফুড়িয়ে তো ইলা করার কথা নায়। ও, আচ্ছা, মনো অইছে। অউ যে আমার ফুড়িয়ে কর আর রাগারাগি করে, অউ যে দেখরায় না নি আমার ইগালা খালি, তুমিও আও যেন জাগা দিতাম পারি না। অউ মনো অয় ফুড়িয়ে একটু রাগারাগি করের, অখানতা কাম ধরাইলাও না নে, কাম ধরাইলিলে মোটামুটি আমার ফুড়ি খুশি অইযিবো। অয় নি? আচ্ছা, সমস্যা নাই। ঘর করতে অইলে ইবায়দি আপনার কত টেকার দরকার, কত টেকা লাগবে? না, বেশি নায়, আপাতত লাখ 2 লাখ দিলাইলে কামো ধরাইলিমু, লাগলে তুমিও দিবায়। আচ্ছা, ঠিক আছে, সমস্যা নাই। লাখ লাগউক আর 2 লাখ লাগউক আর 5 লাখ লাগউক আর 10 লাখ লাগউক, টেকার কুনু সমস্যা নাই। টেকা যা চাইবা তা দিমু। কাইলকু আইন্না টেকা দিলে, কিন্তু কথার লগর কথা অইছে গিয়া, আপনার ফুড়ি সুমনারে বুঝাউক্কা, আমার কিন্তু খুব কষ্ট। বুঝাইমু রে বাবা, আমার ফুড়িয়ে না বুঝলে কে বুঝতো? আমার অইলো সোনার একমাত্র ফুড়ি, বুঝাইমু নে বাবা। আম্মাজান, ভালা থাকবা, দোয়া করবা, যাইরাম। ও বেটা, মাদানা খাইয়া অইয়া যাইবায় নে? না, অন্যদিন। না, না, ইলা খালি মুখে যাইবায় গি কিলাখান তে, মাদানা খাইয়া যাইবায়। ওই, খাইয়া যাও সেটা। আপনারা কইরা খাইয়া যাইতাম। ভিতরে যদি শান্তি না থাকে, অশান্তি যদি বিরাজ করে, খানি কিতা সোনার রঙ্গ অইলো কিতা মুখে দি হামাইবো নি? হামাইতো। আমি কি কষ্টে আছি, আমি জানি, আমার আল্লায় জানে, আর কেউ জানে না। দামান বেটা, চিন্তা করিও না, টেকা থাকলে দুনিয়া অইলো আতর মুঠিত বেটা। অয় নি, হুনউক্কা একটা কথা, টেকা দি কিন্তু দুনিয়ার সবতা কিনা যায়, কিন্তু দুনিয়ার মানুষ নানি টেকা দি আপন করা যায়। কিতা মাতো রে বা দামান বেটা, আমার ফুড়িয়ে তুমারে এমনেউ আপন করি নিবো, কিন্তু একটু সময় লাগবো। যে, দোয়া করবা, আমি কিন্তু ইতা অপমান আর জ্বালা অশান্তি সহ্য করতে পারতাম না, সহ্যর পারো। আচ্ছা, হুনো বেটা, অউ যে আফজল তুমার বাড়িত যায়ও নি বেটা? হ্যাঁ? না, কেনে? বিষয় বুঝলাম না। আফজলরে তো দেখলাম না। না, না, তাইন এমনে জিগাইছইন রে পুত, আর কুনতার লাগি নায়। আচ্ছা, তে যাই গি, দোয়া করবা, বুঝছইন নি? আব্বাজান, আসসালামু আলাইকুম, বাক্কা মাতলাম গো মাই। ওয়ালাইকুম আসসালাম। বিয়াদবি নিবা না, বুঝছইন নি? যাই গি। না, আর বেটা। বুঝাইবা ফোন দিলে। ওরে বাবা, বুঝাইমু। যে কমরো ধরি লাইছে, বুঝছইন নি? খালি কমরো মুখে ধরি। যাইরা গি রে বা। লাগতো নায় গো মাই, লাগতো নায়। আপনার লাঠিটা দেউক্কা। আগে কিন্তু কিলান কমরো বেজুত করতো না, ইদানিং বেজুত করে, ধরউক্কা। লাঠি লাগাই না, মাইনষে কইবো বেশি বড় অই গেছে। আচ্ছা, অউ যে এখান কাম করে, তে কিতা ঠিক কররায় নি, কও চাইন? আমার ফুড়ি এমনেউ বেটারে ভালা পায় না, মুরব্বি বেটা। আর তুমি কিতা তনে কিতা মাতরায় খালি? এ বান্দি, তুই বেশি বুঝিস না। আমার ফুড়ি ভালা আছে কি না আছে কেন আমি বুঝমু নে, তোর বুঝা লাগতো নায়। ওই, তুমি আইলে তো মানে সবটা আমাদের বুঝো টেকা তুমি। দিবে কেন বুঝোস নি? অখান কর কাম করাইতাম। যা। আরে খালি টেকাটাউ চিনলায়, মানষর সুখ শান্তি চিনলায় না। সুখ অইবো এমনেউ। বান্দি, বেশি। গেলে বুঝা যায় মনি আসল ধন। পুরা বাড়িতে না, এরা কিছু এরে, আমার যে ডর করের, ই দিনো সবরে যে ভাগিয়া যাইরাম, বুড়া যদি দেখে কিতা অইবো? বুড়া কই থাকি দেখতো, বুড়া ই সাইডেও নাই। আর গাঁওর মানষে? গাঁওর মানষে দেখতো কই থাকি, সিএনজি আছে, পর্দা লাগাই আছে। সুমনা, কিতা তুই? ই ফুয়ার লগে কই যাও? তুমি কই থাকি আইরায়? এই সময় তো তুমি আমি আমার কথা নায়। ই সময় তো আমি আমার কথা নায়, তুমি আমার সবটা লইয়া আর অউ ফুয়া লইয়া বাগি দিতে, না নি? মানে, তুমি কিতা কইতে চাইরায়? কিতা কইতে চাইরাম, তুমি বুঝরায় না? হেরে, তুমার ফিরিতি ফুয়ার লগে আর চুরাচুরি খায় কারবার আমার টেকা পয়সা লইয়া যাইতায় গি, ইতা বাক্কা আগেউ আমি টের পাই। অয় নি? ভালা অইছে, ভালা অইছে। হুনো, তুমি আমারে যাইতে দেও, আমি তুমার লগে সংসার করতাম চাই না। যাইতে তো দিমু, কেউ যাইতো গি চাইলে তারে ধরিয়া বান্ধিয়া রাখা যায় নি। কিন্তু হে, আমার টেকা লইয়া যাইতে দিতাম না। আবা, সুমনা, আও, ইনো খাড়াইয়া কুনু লাভ নাই। ওই, ওই। গাড়ি খাড়া। আফজল মিয়া, ইলান যাইবা গি? নয়া মেহমান আইছো, না খাওয়াইয়া দিমু কিলা? একটু তো মেহমানদারি করতে। না, না, এটা মেহমানদারির কিতা? আমরা সময় নাই। যাইতায় গি না নি, সময় নাই এর। দিন দুপুরে তুমি আমার ঘর থাকি আমার বউ লইয়া যাইরায় গি, তুমার তো সাহস। অখন গাঁওর মানুষ আছইন, বুঝছো নি, রাইত অইছে না, সবে আটাআটি করে। হ্যাঁ রে। হাউক মারলে কিন্তু সবে। হ্যাঁ রে। তুমার খিয়ালো কিতা? গাঁওর মানষরে আনিয়া আমারে বেইজ্জত করাইতায়, আর তানরে তুমি মাইর খাওয়াইতায়? হুনো সুমনা, আমি তুমারে বিশ্বাস করছি, ভালোবাসি, কিন্তু তুমি কিতা করছো? আমার ঘর চুরি করছো। তুমি আমার বাপর গেছ থাকি তুমার টেকা দি তুমি আমারে কিনিয়া আনছো, কিন্তু আমি তো তুমারে মন দিছি না, আমি তো তুমারে সারা জীবন ঘিন্নাইয়া গেছি। না সুমনা, ইলান কথা কইও না। আমি তুমারে টেকা দি কিনিয়া আনছি না, আমি তুমারে বিয়া করছি, বিয়া করি ইজ্জত দিছি। মনাই চাচা, আপনারে আমি একটা কথা কই, সুমনায় কুনুদিন আপনারে বালা পাইছে না, আর বালা পাইতোও নায়। তাই খালি আমারেউ বালা পায়। আপনার গেছে আমি অখানতাউ চাইমু, সুমনারে আপনে মুক্তি দেইন, আর আমার আতো তুলিয়া দেইন, আমি তাইরে লইয়া যাইগি। আফজল, হুনো তুমার এখান কথা, তুমি যেহেতু তানরে বালা পাও, তাইন যেহেতু তুমারে মন দিলাইছইন, তুমারে বালা পাইন, তাইলে তাইন আমার গেছে বিয়া বইলা কেনে? আর তুমি তো অখন কই আছলায়, অখন তানর বিয়া অই গেছে আমার গেছে, কেনে আমার মান সম্মান লইয়া খেলাইরায়? হ্যাঁ, কিতা এমন দুষ করছি আমি? আমি কুনতা বুঝি না, তুমি অত লাম্বা চুরা মাত মাতো কেনে? তুমি কিতা আমারে পুলিশো দিতায় নি? যাও, পুলিশ কল করো, পুলিশরে কও আমারে ধরিয়া নিতো। এরে, আমি পুলিশ দি ধরাইতাম, পুলিশ কেনে কল করতাম? হ্যাঁ, হুনো, আমি চাই না, বুঝছো নি, গাঁওর মানুষ ডাকিয়া গণধোলাই খাওয়াইতাম। তুমি যদি বালা চাও, টপ্পাত্তি আমার ঘরো গিয়া হামাও। আমি গাঁওর মানুষ আনমু, তুমার বাড়িআলা আনমু, ময় মুরব্বি আনমু, যুব সমাজ আনমু, এর বাদে বিচারো যেখান অইবো অখান অইবো। যাও ঘরো যাও। তুমি কিচ্ছু করতে পারতায় না, আমরা ওই মুহূর্তে বারইয়া যাইমু। তে তুমার ক্ষমতা দেখিলতায় নি, গাঁওর মানুষ দলা করিলতাম নি আফজল? ঘরো যাওগি, বালা চাইলে ঘরো যাওগি, যাও ঘরো যাও, ঘরো যাও, যাও ঘরো যাও। আমিও দেখো, গাঁওর সবরে ফোন দিয়া বার করি। দেখরায়, দিনর সবর হে, কত বড় কমবখত অইছে, আমার বউ লইয়া যায়। কমবখত, লাউডা, ফেরত গিয়া। ফেরত গিয়া। এতদিন পরে চুরা বাইচ্চা আতে নাতে ধরা খাইছইন, লগে চুন্নিও। ছি, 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 ছি। মুখ সামলাইয়া মাতো। নজর আলী, তুমি মুখ সামলাইয়া মাতিও। আমারে সসম্মানে যাইতে দেও, আমি কিন্তু কিচ্ছু করছি না। কিচ্ছু করছো না, তুমি কিচ্ছু করছো না। আরক বেটা নয়া বউ ঘরো, একটা মানুষ ঘরো নাই, তুমি একলা গুলি ঘরো হামাই গেছিলে, হাওয়া খাওয়াত আইছলায় নি? এ নজর আলী, তুমি বন্ধ করো। ওবা মনাই মিয়া, কিতা কাহিনী অইছে কও চাইন? মেম্বার সাব, কিতা কইতাম লজ্জা লাগে, বুঝছো? শরমে আমি মুখ দেখাইতাম পারলাম না। অউ ফুয়া আফজল আর অউ ফুরি আমার বউ, তারা কিন্তু দুইওটায় আমার টেকা পয়সা লইয়া ভাগিয়া যাইতা আছলা। আমি এই আতে নাতে ধরছি। আমি কিন্তু একলা নায়, আফজল ভাই আমারে উস্কানি দিছইন, অতার লাগি আমি চাইছলাম সব টেকা পয়সা লইয়া যাইতাম গি। কিতা রে আফজল, তুই সুমনারে লইয়া কিতা ভাগি যাইতে আছলি নি? জি অয় মেম্বার সাব, আমরা একজনে আরকজনরে বালা পাই। অউ চাইছলাম তানর টেকা পয়সা সবতা লইয়া আমরা ভাগিয়া যাইতাম গি। ভালোবাসা মানে কি চুরি করা? গাঁওর মান সম্মান তুমি তাইন মাররায়। হারা জীবন গর্ব কইরা নজর আলী আরছইন যে আমরার গাঁওর লাখান একটা আদর্শ গ্রাম আর কুনু গাঁও নাই। অথচ অখন তো কইবা বাগুড়া গাঁও, খারাপ গাঁও। ও কিতা বেটি, কিতা করছত? বাপর তো আর মান ইজ্জত আর কুন্তা রইলো না। তুই আমরার অলা মান সম্মান মারতে আছলি নি? আমরার মুখো চুনকালি দিলে তুই। দে, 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 গালো চুটকনা দে। ওই, তুমি মাতিও না। বউ, তুমার বসরা ভাইয়ে এই ঘটনা ঘটাইছে। ও বা ভাই, আমার বসরা ভাই অইলো কিলা? আমি তো বালা জামাই দেখিয়া বিয়া দি দিলাম। না রে ও ভাই, ইজাত মাত মাতিও না। বালা জামাই উমাই নায়। তুমি বালা টেকা দেখিয়া বিয়া দিছলায়। অখন বুঝো রে ওবা, ঠেলার নাম বাবাজি, অখন সামলাও। মানুষ যেহেতু এপর্দে টান। এরে, আপনারা হকলে চুপ করউক্কা। আমার গেছে একটা বালা বিচার আছে। কও মনাই মিয়া, তুমি যা কইবা তা আমরা হুনমু। বিচার অইলো গিয়া, আমার টেকা পয়সা গয়না যা আছে, ইতা কই রাখছে তারা? আগে অখানর বিচার। অয়, অয়, টেকা পয়সা সোনা গয়না অগুন কই রাখছো, অগুন আগে বেটারে বুঝাইয়া দেও। টেকা পয়সা আর সোনা গয়না সব ঘরো থুয়া, বেগো আছে। জি অয়, এগুন আর নেওয়ার সুযোগ পাইলাম কই? চাইছলাম তো লইয়া যাইতাম গি, কিন্তু পারছি না। সব সোনা দানা, টেকা পয়সা বেগো আছে। তে তো তুমার জিনিস ঘরো আছে, কিতা কও মনাই মিয়া? হুন সুমনা, মনাই মিয়ার মতো দামান পাওয়া ভাইগ্যর ব্যাপার বেটি। বেটারে ঠগানি তোর মুটেও ঠিক অইছে না। আম্মা, আমি টেকা পয়সা সোনা গয়না কুন্তা চাই না, আর আমি ই বুড়া বেটারেও চাই না। আমি চাই না নি, আমি সুন্দর মতো একটা সংসার করতাম। আমি আমার মতন একজন জামাই চাই। মেম্বার চাচা, আমি আর সুমনা একজনরে আরেকজনরে বালা পাই। সুমনারে যদি জোর করিয়া কইন যে মনাই চাচার লগে সংসার করতো, তাই কিন্তু সংসার করতে পারতো নায়। জোর করিয়া তো সংসার অয় না, মনর মিল লাগে। আপনারার গেছে জুরাত কররাম, আমরা দুইওজনর দুই আত এক করি দিলাউক্কা। থামো রে বা আফজল, থামো। ইটা কি জাতের ভালোবাসা বুঝরাম, এখানো স্বার্থ জড়িত। ইটা তুমরাতান উদ্দেশ্য চুরি। তুমিতাইন চাইছো মনাই মিয়ার সব টেকা পয়সা আত্মসাৎ করি লিতায়। আর অখন ভাব ধরায় ভালোবাসা, না নি? আসলে আমার দোষ, টেকার লোভো পড়িয়া আমার কম বয়সী ফুড়িগুতারে অউ বুড়া বেটার গেছে বিয়া দিলাইছি। আমারে আল্লার ওয়াস্তে মাফ করি দিলাও রে বা। অখন ইতা কইয়ার লাভ কিতা? আমরার তো মান সম্মান ইজ্জত সব শেষ। আমারে তুরা মাততে দিবানি? অবশ্যই, অবশ্যই ভাইসাব, আপনে তো মাততো। মনের আগুন কেউ দেখে না, বনের আগুন সকলেউ দেখে। যদি মনের আগুন দেখা যাইতো, তাইলে দেখলা নে নজর আলী, এর ভিতরে কি জাত আগুন জ্বলের, মাতুক্কা। আপনার দোকানে সকল তো, আপনে যা ইচ্ছা মাতুক্কা, আপনার দাবি দাওয়া তুলিয়া ধরুক্কা, আপনার লগে অত বড় একটা ঘটনা ঘটছে, মাতুক্কা আপনে। আমার কুনু দাবি দাওয়া নাই। আমি দেখিলাইছি, টেকার পিছে দৌড়িতে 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 জোয়ান কাল থাকি পরে বুড়ার কাতারো গেছি। মনো করছিলাম দুনিয়ার টেকাউ সব, অখন দেখি না, টেকা দি কুনু কিচ্ছু অয় না। টেকার মাত পরে মাতবায়নে রে বা ভাই, বুঝছো নি? তুমার বউরে কিতা করতায় অখন আগে মাতো। বিচার আমি করিলাইছি। সুমনা বেগম, তুমি তো আমারে কুনুদিনও পছন্দ করছো না। আমারে সারাটা দিনে রাইতে তুমি সবসময় অপমান করিয়া গেছো, ঘিন্না গেছো। কান্দাত তো একটা বার বইছো না, একটা দিন সুন্দর করি মাতিছো না। আমারে আপনে মাফ করি দিলাউক্কা, আমি আপনার লগে ভুল করছি। মাফ করি দিলাইছি। মেম্বার সাব, তালাকর ব্যবস্থা করউক্কা। আমি সুমনারে তালাক দি ছাড়ি দিমু। তাইলে তো সুমনা আমার অইযিবো, নায় নি? ওবা দামান বেটা, আমার ফুড়ি তো কইরা ছাড়ি দিতায়। আমারে যে টেকা পয়সা দিছো আর ঘর দুয়ার বানাইয়া দিছো, ইতা যুদি রে বাবা অখন চাও, আমি তোরে বাবা টেকা পয়সা দিতাম পারতাম নায়। জি না, অত বড় ছোট লোক আমি নায়, বুঝছইন নি? আমি ইতা টেকা পয়সা আপনার গেছ থাকি কুনু সময়ও ফিরত নিতাম নায়। আপনার ফুড়ি লইয়া যাইতাগি পারইন। আর মেম্বার সাবে কইবা, কিলান কুন জাগাত ছাড়া লাগে, ব্যবস্থা তাইন করবা, আমি ছাড়ি দিমুনে। বাহ, ভাইসাব, আপনে তো ইতিহাস রচনা করিছইন, বিশাল উদার এবং বড় মনের পরিচয় দিলাইছইন। আপনে অখন চাইলেও সুমনারে এক কলমে ছাড়িয়া দিয়া, কাবিনের টেকা পয়সা, এমনকি অখন পর্যন্ত অলি মিয়ারে ঘর দুয়ার বাবদ যত টেকা দিছইন, সব টেকা আপনে বিচারের মাধ্যমে উসুল করতা পারতা। কিন্তু আপনে তারারে একবারে ছাড়িয়া দিলাইরা। আসলে অনেক বড় মনের পরিচয় দিছইন ভাইসাব। একটা কথা কই, টেকা থাকলে না নি, টেকা দি সারা দুনিয়াই ঘুরা যায়, কিন্তু মানুষর মন জয় করা যায় না। আমার অখন বৃদ্ধ বয়সো টেকা পয়সা সবতাউ আছে, কিন্তু আফসোস, একটা সঠিক জীবন সঙ্গিনী নাই। আমি সারাটা জীবন ভর খালি টেকার পিছেউ দৌড়াইছি। মনো করতাম দুনিয়াত চলতে গেলে টেকাউ সব। অখন দেখি না, টেকা দি সবতা অয় না। এরলাগি আপনারারে কইরাম, টেকার পিছে বউত দৌড়াইছি, অখন থামউক্কা। নিজর বায়দি নানি একটু খিয়াল করউক্কা। নিজর বয়স কত অইছে দেখউক্কা, বিয়া শাদি করউক্কা, বুঝছইন নি? আর যুদি চিন্তাধারা করইন আগে টেকা কামাই, বাদে বিয়া করি, তাইলে আমার লাখান পুরা বিপদি বনি যিবা। টেকা কামাইবা কিন্তু বুড়া কালো বউ বিয়া করলে, বুঝছইন নি, সুখ পাইতা না। চোখে শুধু কান্না রয়। গয়না শাড়ি ইলিশ মাছ, মনরে আর ভোলাই না। ভালোবাসা ছাড়া মানুষ সুখের ঘর বানায় না। টাকা দি